예, 안녕하십니까 구독자 여러분. 큰 처마바위 밑에 토종벌도 이렇게 월동 준비를 마쳤습니다. 내일부터 영하 여기는 영하 2도 1도 2도, 화요일 날은 영하 5도인가 6도까지 떨어진다고 그러고, 다음 주 내내 영하로 떨어져서 낮 기온도 뭐 한 4, 5도 6도 요거밖에 안 돼 가지고 월동 준비를 했습니다. 이번 주에 지금 오늘 11월 16일인데 제가 시간이 어떻게 될지 몰라서 다음 주에 그리고 또 추워진다고 그러고, 그래서 했습니다. 감사합니다.